주사 맞고 했는데 도라지요? 진짜 뒤질게. 도라지? 호찌트 도라지요? 도라지 시켜 먹을까요? 도라지 맛없지 않나? 도라지 차를 마시라고? 돈 주면 마실게. 아, 머리 아파. 기침을 많이 하니까 머리가 아파. 오이? 아. 마이크를 안 켰던 이유. 오늘에서야 밝힙니다. 야생이요? 저 야생 자주 나갔는데? 야생 나가서 넬라벨이랑 요정이랑 넬라벨 근데 진짜 개쓰레기 같던데요. 넬라벨이 늑대 판정인가봐. 그래서 스켈레톤이 보면은 스켈레톤이 도망가는데 넬라벨 뛰는 속도가 스켈레톤보다 느려서 둘이서 술래잡기 하고 있음. 나 저 10만 포인트 전부는 아니겠다. 아무튼 야생 가서 많이 얻긴 했어. 근데 난 야생 가서 사람을 한 번도 만난 적이 없긴 해. 아유. 저는 만났는데 죽었다고. 그래요. 만나면 죽여야지. 죽이려고 찾아다니는 거 아니야? 저는 만나기 싫었습니다. 사람들이 저만 보면 도망가요. 케이스언니 지금 1등 아니신가? 중생님이? 저는 만나기 싫었습니다. 그러면은 이제 펫 랜덤 뽑기에서 탈 것 뽑으셔서 도망 다니시면 되겠다. 탈 것 탄 다음에 샷건 쏘고 다니면 재밌다고 그러던데. 아이 안장이야 왜? 맞다 우리 낚시 상점 여기 있네. 안장 어디다 놔두지? 아 그래.